겠어. 몸가짐을 단정히 하고 정렬. 출발. 얘들아, 도와주러 왔어. 사과야, 오늘도 잘 부탁해. ビクトリアのバグパイプ生命を救済しうる慈しみ。한 발짝도 물러서지 않겠어. 邪悪を壊滅しうるは勇猛さ。もう後悔の余地はありません。아이들의 비명 소리가 들려? 思考を明晰にするは戦術。 실력 발휘해볼까? 정정당당하게 승。 意志を堅固にするは規律。生命を救済しうるは慈しみ。 앞으로 전진하겠다. 生命を救済しうるは慈しみ。節操剣山。 도시가 붕괴되어 간 것이. 사과야, 오늘도 잘 부탁해.意志を堅固にするは規律。 1대1 바람이 술렁이고 있어. 잠깐 나왔어. 邪悪を壊滅しうるは勇猛さ。ドキドキする。早く離れてください。お願いします。泣き叫べ。その脆い信念のもとで。 泣き叫べ。その脆い信念のもとで。Mission accomplished. 대승리! 박사, 나 제대로 도움 됐어?